হরে কৃষ্ণ গিরিগিথানি, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর প্রত্যেক দর্শকর প্রতি মি বিনম্র হেইচা আহান করুরি। আজি আমার সুপরিচিত মৃদঙ্গ বাদক শ্রী হেমকান্তি সিংহ গিরক চেংকুরির বিশেষ অসুবিধাহানর কারণে গাঙে খানি ঝামেলাহান অসিল হানতে, উহান লেইকরে গিরক এবাকা ঠিক 10 মিনিটর ভিতরে আইয়া ফৌরগা। অসুবিধাহান হঠাৎ অপরিলগা হানতে গাঙর ভিতরে। মোরে ডাক দিলা বারো মি বাধ্য আইলু। আয়া যাতে সময়হান ধরে পারানি। তানু সাজিয়া টাজিয়া হাব্বিতা থসি। 10 মিনিটর ভিতরে আইতই, ওহানলো গিরিগিথানি। আজি হেমকান্তি তার বিশদ এতদিনকার অজারে লরাংত যেতা তাম করেছে, তাল করেছে, জ্ঞান পড়ুয়া হঙকরে আজি তা বিশদ সমাজরাং তার অভিজ্ঞতা এ বিষয়ে হারলো কতিহান আগুয়াছে, এহান আজি তুলিয়া ধর। আমি বিনম্র হেইচা করুরি যাতে 10:30ত যে অ্যানাউন্সমেন্টহান অসে, ওহানরে তাল করতে গাই মি বাধ্য, মোরে মাতানি ইল হানতে মি আইলু, আয়ারে আনিরে হেমকান্তি আইর গরে আইয়া, এরে লাইভ আপডেট এহান গিরিগিথানিরাং মি দেউরিতা, মোর বিশেষ মাতিলতা বেগিতাও নেই। ঠিক 10 মিনিটর ভিতরেই হেমকান্তি সিংহ গিরক আইয়া ফৌরগা। ওহানলো গিরিগিথানি খানি ধৈর্য ধরে দিয়া আজিকার অনুষ্ঠানহান নিয়ামপারা হবা ইতই, মি আশা থৌরি, মানে আশাবাদী। গিরক ইয়াং শৌ আগো, তা পাশাপাশি সংস্কৃতিহানরে আগুয়া জানার কা বুলিয়া অনেক কিছু আমার সবে চেষ্টা করতারা, তার লগে পড়ুয়া কিতা আছি। গুড মর্নিং হিমুদা। যে আমার হিমু সিনহা, বিখ্যাত গুরু বিপিন সিংহর খুল্লা বেয়ক, দেবেন্দ্র সিনহা, আন্ধেরি ওয়েস্ট ডিএন নগর গিরক, আমার সমাজর রত্ন আগো, বলিউডর নিয়ামপারা সুপরিচিত কোরিওগ্রাফার আগো, গিরকরও আমি শ্রীমৎ চৈতন্য ভাগবত সংঘে অনুরোধ করার চেষ্টা করতাঙাই। গিরকর লাইফ, তা যে বিষ্ণুপ্রিয়া মণিপুরী আগো ইয়া বলিউডর মাঝে তার সুপরিচিত জাগাহান কাল করেছে, তার ব্র্যান্ডিং আহান আছে। গতিকে আজি হিমুদাই চার হানতে মি বাধ্য দিয়াকচুরি মারলুতা। Thank you Bishnu, হাব্বে কোঅপারেট করো। হেমকান্তি স্লাইট 10-15 মিনিটস আন ডিলে অরতা, যে আশা করুরি মতো হাব্বিহান অ্যাকাউন্টেবিলিটি চলতারা হানতে, মোরে ডাক দিলা, ডাক দিয়ে আমি বাধ্য, মি অন্য কামানা দিও যাতে মি এহানাত আইয়া কোঅপারেট করিং। বাট আর এক বিষয় আনিল তাই হাব্বি গিরিগিথানি অনলাইন কমিউনিকেট করানির হাব্বিরাং হাব্বিতা আইডিয়া নেই, অনেকগরতা প্রপারলি ডাটা ঠিক নার, ডাটা টাইমে ওহানরে রিচার্জ করলে তার এমবিতা হবা ইয়া থার। অনেক হুকাং হুকাং জিনিস খানি আমার মানুরাং ওহান নেগলিজেন্সি আন থার, ওহান মনিয়া না গইয়া বা অভ্যস্ত নাইয়া। আজি লকডাউনে যেহেতু চলিল হানতে, এহানরে আমি কামে আরকো, এহানরে আরকো হাব্বিরে মানে আমি পাংলাক করিয়া আগরে আগরে আমি কোঅপারেট করানি, এ আশা আন থইয়ার, এহানাত যেহেতু আমার সোসাইটি নুয়া পদক্ষেপ আহান নিতারাগা অনলাইনর মাধ্যমে আগরে আগরে কমিউনিকেট করানি, সংস্কৃতির মাধ্যম, সংস্কৃতির য়ারি পরিও হোক, বিভিন্ন সাবজেক্টেও হোক, এহান কিন্তু আমি আস্তে আস্তে হাব্বিরে অভ্যাস করুয়ানি, হিকুয়ানি, অতি আবশ্যক। এহানাত হাবিও খানিহান সময় দিয়া ground reality practically নামানি লাগে। কেউ ভালো মোরে ডাহানির লগে লগে মি হাবি কাম বেলিয়া আইলু, যাতে গিরিগিথানিয়ে সময় মতো আজি প্রোগ্রাম এহান চলের এহান চা পারানি এবং ওহানাত যাতে ডিস্টার্ব নানা, ঔ নিঙে মি আয়া ফইলুগা। ধন্যবাদ গিরিগিথানি, মার আমি মাতে পারিয়ার নিয়াম সময় না লাগতই, আয়া ফইতইগা। গতিকে মি তার গোড়ায় ইউইলুগা, তার পড়ুয়া কিতাও আহাসি, তার ডাকিও হাব্বি আছে পেইত। হ্যাঁ, মানস মাত। মানস মাত কিতাও নেই, and practically me slide এবাকা আয়া ফইলাগা গিরিগিথানি, তথাপিও মি স্লাইড আমার মৃদঙ্গবাদক হেমকান্তির বাপক মণিহার সিংহ, তা বিখ্যাত আমার সংকীর্তনর শিল্পী আগো, লগে ইশালপারও অভূতপূর্ব জ্ঞানে সেবা দৌ হমাদের। গিরকও আজি এ অনুষ্ঠানে থাইতই। দাদা লাইভর। হাব্বিরে অভিবাদন আহান কর, হাব্বিরে চেইতারা মাহিতে। পূজা দেনার সময় হাব্বির করোনা ভাইরাসর পিরিয়ড এহানাত হাব্বির প্রতি। দাদা? হাব্বির প্রতি। নমস্কার, কিন্তু। হ্যাঁ। হাই আজি তি তোর সুসন্তান আগই আজি সমাজর মুঙে সংস্কৃতিহান, আমার সংস্কৃতিহান তুলিয়া ধরতই। ধন্যবাদ দাদা। আমার মণিহার দেবা দোহমাইতেগা। চাজি বাঙ্গা নিয়ম নীতি আমার তুলসীপুঙ্গত এবাকা হমা দিয়া গিরক মন্দিরগত এহান আমার হেমকান্তির গর্গ লগে বিশাল চেংকুরির ভিতরে কর্মঠ মানু তানু নিয়মপারা আমার যেহান আগে গৃহস্থীর নিয়ম নীতি এগ সাঙ্গ গুরুর কলগ লগে এপেইত বিশালভাবে এপেইত গাছ গাছরা পহুরিগড় বিশালভাবে একদম চেইল মতন ওয়েল প্ল্যান্টেড একেবারে। যে গিরস্তিহান কিসাদে অনা লাগের। এহান এতা তানুর ভিটাগো, চতুর্দিকে গাছ গাছরা, নারিকল, কলা এবং বিশাল পুহুরিগো, অনেক ডাঙর পুহুরিগো। হানতে তা ঠিক পড়ুয়ালো খানি আহান অসুবিধাহান অসিল হানতে ঔহান সালইতারা এ মুহূর্তে। জাস্ট ইমে গিরিগিথানিরে সময়হান উবায়া না থানির কাই বুলে আমি জাস্ট স্লাইট আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমি প্রায় বিল্ডিং ইত্যাদি দেহানি হাইহান, কিন্তু পাশাপাশি যে আমার পরম্পরা, আমার গিরস্তির পরিবেশ আহান থানা, মন্দির থানা, উঠানহান থানা, সাঙ্গ থানা এবং গাছ গাছরা থানা, পুহুরিগো থানা, এহান নিয়ামপারা দৃষ্টান্তহান এহান আমার আজিকার মৃদঙ্গ বাদক হেমকান্তির ঘরগত আয়া আমি দেখলুগা। এহান জাস্ট মোরাং মাইন্ডগত নোটিস অইল আর আমি তুলিয়া ধরলুতা গিরিগিথানি। যাতে না পানির অসুবিধা আছে, না শৌ যদি হাতুরানি মনেইতারা হাতুরে পারতাই। গাছ গাছরা, নারিকল, হাব্বি, ইভেন কি কমলাত্ত করিয়া হাবিতা ফুল করিয়া চেংকুরির ভিতরে যে মেইন গাঙহানর ভিতরে এহান পরিবেশ আহান করানিহানও কিন্তু আমার আগেকার গিরস্তির পরিচয়হান। তো যাই হোক, এবাকা মোটামুটি এবাকা আয়া আর ডিল নাই, আয়া ফইলগা। তাই টাইমর হান্না পানিয়ান ডিসক্রেডিট আহান আর কি। ওহানো বারে বারে অনুরোধ করাই লাগে। না, উতা নাও লাগে, উতা উবা না হইতে। ডিসক্রেডিট আহান আর কি। হেমকান্তি আই, নাডি লই। আমার গাঙ এহান আর কি। ইউরোপেত্ত আইলু, জওহরলাল রূপেত্ত ফেলার অইয়া গেল। লেইল হেমকান্তি, তানু পরে আইতাই, তি আই। কিহান কিতা মাততা? তোর বায়োডাটাহান মাততেই মাতিয়া, এই আমার শিল্পী, এই শিল্প জগতে আনা ডাকলা দেখা জানিতে হবে। ইয়া সুযোগ পানা, সমাজর সংস্কৃতিহান ধরিয়া থনা। ত্রিকোণাত্তই আজি যেপেই যুবকে অনেক কিছু করিয়া তালো দাবদানি বুলতে আমি আমার অপূর্ব সংস্কৃতিহানরে মি কোনাক কালেত্ত এহান ধরেছু, যাতে এহান আপাও পেয়ে থইয়া গেছে পূর্বাপুরুষে। তা নানানতি তো ডাগরি য়ারি দিতেই নাই য়ারি। কোন তালহান কিহান, কোন বাগা কিয়া বাড়িতারা রাগ কি, উতা নাই, এতে ডিসকাশন নাই। অহান মি মাতানি লাগে না। তোর পরিচয়হান দিতেই, তোর অজারেল দিতেই, মাততেই পইলা, হ্যাঁ, হমাইতেই পইলা ভক্তি করিয়া, তো যে কোনো বন্দনাহান থাইলে, ও বন্দনা হলো করাও দিতেই, য়ারি। ইস, মানাতার মুঙে গেলে বন্দনাহান নাতারা, ভক্তিহান নাতারা, হরিনামহান মাতি আইলো, কিতা ওরে, হাব্বিরে হমা দিয়া, আজিকার করোনা ভাইরাসে, এতা তা বুলে, তি য়ারিহান মাতানি থক। আয়, আয়, লেলে ইল দিল, ইল তোর উহান কানা না হইল, আয়। আয়। আয়, বো। বো। তি বি, উবা দাদা, তিও বহিস, এগোদে। আয়, আয়গা, আয়গা। তি আয়, চালা কর আয়। বুলান করে বেলে, তা বলো তোর ইন্টারভিউ আনিয়া না লুয়া তা। অ্যানাউন্সমেন্টহান তোর নাঙহান না করেছি নাই। অ্যানাউন্সমেন্ট উহান যেসাদে আহে, 10:30 সিরিয়ালহান আইতে, উহানে আইতো না। তে 10:30 হেমকান্তি বুলে দে বেলে আছে, মিতে মিনান্তি মাত বুলতে, বাধ্যতার তা এক্সট্রা টাইম আহানলো করাই, অ্যানাউন্সমেন্ট করে করাই লাগতে। তাতে রেসপেক্টেড মানু আগো না। ফিফা ট্রেনিং নেছে মানু আগো না। না, আমি উহানর পুরা আগে তো অ্যানাউন্সমেন্ট করাই লাগতই, ডিটেইলসিং হতা হাব্বি ডিটেইল দিয়া, ও হাব্বা করাই লাগতই। মাতলে তি পাতলাইতেই না য়ারিহান। আমার তা কিতাও না, তি পাতলাইতেই আর। তোরে প্রমোট করানি ভুল। হ্যাঁ, হ্যাঁ, হ্যাঁ। এবাকা গিরিগিথানি আমার আজিকার উদীয়মান শিল্পী, আমার শ্রী হেমকান্তি সিংহ, সমাজে সুপরিচিত, ইয়াং ডাইনামিক, প্রতিবন্ধ আজিকার ভাগবত সংঘগত সময় মতো আইয়া ফোনি নারায়ণীর কাতা নিয়ামপারা দুঃখিত, কিন্তু কর্তব্যপরায়ণ অনা, সমাজর প্রতি অ্যাকাউন্টেবিলিটি অনা, সমাজ ডরপানি, সমাজর দর্শকবৃন্দ আজি সময়হান অ্যানাউন্সমেন্ট করানি অসে, অ্যাডমিনে ও সময় মতো ফোনির তাগিদে আজি অনেক অসুবিধার ভিতরেও হেমকান্তি, অজা হেমকান্তি গিরক আইয়া ফৌইলগা, উহানি আমার আনন্দহান, এবাকা তার পর্বহান আরম্ভ করতই। নিশ্চয়ই গিরকরে দেহে পারিয়ারে এবাকা, আজি তার পৌরুয়াও আসি। আনতে এবাকা গিরক। আজি বিশদভাবে গিরকে আমার মৃদঙ্গগর প্রয়োজনীয়তার গজে এবং এগো আমার সমাজর সংস্কৃতিত জন্মত্ত মৃত্যু পেয়া এহানর ইম্প্যাক্ট এহান কিহান, এহানর প্রয়োজনীয়তা কিহান, এতা হাদি হাদি চোরাপ চোরাপ আলোচনা করিয়া যিতইগা। থক্ক হাব্বিহানে ব্রডকাস্টিংয়ে আহা নারতারা, দশ গিরিগিথানি হাব্বির মুঙে হাব্বির সাহস না থার। তথাপিও গিরকরে মি হেইচা করতৌ, মিও গিরকর লগে বইয়া আলোচনা করানির সময় নাও পাসু। আজিও হঠাৎ মোরে ডাহানি ইলান্তে মি বাধ্য অইয়া আইলু, তার মোবাইলগত নেট সিস্টেম গন্ডগোলও নাই। এবাকা গিরকে নিশ্চয় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর যেহান নিয়ম নীতি আছে, উহানর উপরে মেনটেন করে গিরক আগইতই আশা থৌরি। দর্শকবৃন্দ যেতাই চারাই, ওতাই যদি কোনো ভিডিওগত কোনো ধরনর অসুবিধা আছে, মোরে মেসেজ করে মাতানি অক। যদি ঠিক আছে, ওহানো ওকে বুলিয়া মোরে মেসেজ আহান দিলে, ডক্টর মানস এবং হরেন্দ্র গিরকরে মি হেইচা করুরি। মেসেজ আহান দেনা অক যে ভিডিও ওকে আছে, তাইলে কামহান কন্টিনিউশন অইবতা। হাদিত ইন্টারাপ্ট নাইবতা। ফলো করানি অরতা, ডক্টর হরেন্দ্র সিনহা এবং মানস সিনহা ফলো করানি অরতা? No reply. Anyway, start. পইলাই মোর ইমা বাবারে মি ভক্তি করুরি। ভক্তি করি আজি কথা আহান মাতুরি। সর্বপ্রথম মি পইলা মোর অজা, সূর্যমণি অজা, তারে সাধারণ ভক্তি করুরি। এরপরে মোর যত অজারা আছি, সুশীল অজা, দোলামণি অজা, নিত্যানন্দ অজা, মণি অজা, বিদ্যা অজা। এই অজাগিরে মি আরাকউ ভক্তি করুরি। তে বুলতে এবাতে ডাকর বিদ্যাহান এসাদে অসে। মানে বিদ্যাহানতে আয়ত্ত করলু, আয়ত্ত করিয়া, হদিয়া, কোনো জায়গা যিতেগা গিয়া, ইকতা গন্ডগোল। মানে বারানি তাতো, বারানি সিস্টেম মানে আলাদা হানতে। এতা আমি বিদ্যা করে মনেহান খালি দুঃখ আমি খাওয়ি। যদি অভিজ্ঞতা অতিরিক্ত আগই হারপা, দুঃখ হইতে জিনিস খানি আছে ওতা যেমন উল্টা পাল্টা অর হানতে মি মামারে রিকোয়েস্ট করলু আজি গিয়া, মোর মামা সমী সিনহা, তারে রিকোয়েস্ট করানি পরে যে মামা ভাই আই বুলে এহান যেমন জিনিস ওহান হাবিও হারপাকা বুলি। লকডাউন এহানর মাঝে মামা মোর কা বুলিয়া আছে, মি তারে অশেষ ধন্যবাদ দিই। ভগবান শ্রীকৃষ্ণর ভক্তি আহান করিয়া। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর দর্শকবৃন্দরে হাবিরে মি ভক্তি আহান করুরি। করিয়া মি করিয়া ভগবানর ইহান করুরি। এবার ডাকর মাধ্যমে স্তুতিহান করিয়াও দেহ পারো কীর্তন। খোলা মনে আলোচনা করে। না, হাব্বি যেতা মনার উহান তি করে যা কীর্তন। সমাজর উদ্দেশ্যে। আদর ক্যাপাসিটি হান বাড়ি। ভগবান। দীনবন্ধু জগৎপতে, গোপেশ গোপিকাকান্ত রাধাকান্ত নমোস্তুতে। হা কৃষ্ণ করুণা সিন্ধু, হা কৃষ্ণ করুণা সিন্ধু, দীনবন্ধু জগৎপতে, গোপেশ গোপিকাকান্ত রাধাকান্ত নমোস্তুতে। জিনিসহান মি কিতা না উপায় তো, না তোর ক্যাপাসিটি আমি পুরিয়া, তার মোর মনিও যার, ত্রিপুরার মনিও যাই বাড়িতে মি হুনিয়া ধরেছু আন। এহান, তাতে মোরাং সোয়াগ আয়া হিকলগা, জাফলং সোয়াগ, তাও ধরেছিলাম, তালো মি খানি তো করিয়া তারাংতো জিনিস আন ধরেছু। তা কিয়া বুলতে হিকতে গেলেগা, খুব কাম সোয়াগ হিকাই লাগে। আচ্ছা, এহান করানির আগে, কুম্বাকা ডাকে আইলে, কতি বয়সে আইলে, ওহান খানি ডিটেইলস আহান মাতলে, নিয়ামপারা হবা ইতই। মি পইলা তবলা বিশারদ দিলু তা দিয়া মি কইবার মতো প্রায় 25 বছর হইল। এই 25 বছর পরে ডাকে আইলু। পইলা যাও আমার বিখ্যাত সূর্যমণি ওঝা। সূর্যমণি ওঝা যেগো আমার মণিপুরেত্ত মৃদঙ্গ সম্রাট যেগো, না হইতা? হ্যাঁ। ঠিক আছে। ভারতবর্ষর প্রধানমন্ত্রী দুবার পুরস্কার বা রাষ্ট্রপতি আর পুরস্কার পাসে গো। প্রধানমন্ত্রী মানে পইলা পেইলতা জওহরলাল নেহরুরাংতা। 2 নম্বর পেইলতা ইন্দিরা গান্ধীরাং। তৃতীয় পুরস্কার রাষ্ট্রপতি ওরাং পেইলতা জ্ঞানী জৈল সিংহ ওরাং। ওকে। তার ন্যাশনাল প্রোগ্রাম বারা আছে গাও। সূর্যমণি সিংহ। সূর্যমণি সিংহ। শিলচরর আমার বাগাডরর। তারপরে সেকেন্ড? সেকেন্ড আইলু মি সুশীল ওঝারাং। ও। তারপরে সুশীল ওঝারাং হিকিয়া মোটামুটি আয়ত্ত অনার পরে মি আইলু চেংকুরি দোলামণি ওঝারাং। দোলামণি ওঝারাং আইলু। আনার পরে বারো চেংকুরি নিত্যানন্দ ওঝা কুম্পির গো? ত্রিপুরা। ত্রিপুরা কোন গাঙর গো? ত্রিপুরা মশাউলি। মশাউলির গো। হ্যাঁ। নাংকরা গো গিরক। হ্যাঁ। নিত্যানন্দ ওঝারাং হিকলু, এরপরে মি নিত্যানন্দ ওঝার পরে হিকলু তার মণি ওঝারাং। মণি ওঝা কুম্পিরগো? মণি ওঝাও ত্রিপুরা মশাউলি, কিন্তু মণি ওঝারাং মি দাক্ষিণাত না গেছুগা। মণি ওঝা তাই আস্তা ওয়ার্ল্ড এগো ঘুরিয়া ডাকবার আছে, তার আগর ক্যাপাসিটিহান যেহান আছে, উহান হিকাত গেছিলু তারাং। ওকে। তা মোরে দেহুয়াইল ওঝা, এবাকা মরিয়া তো ইয়া গিয়া আপনার যা। তা দেহুয়া যানার পরে মোরা তো তাইলে মি আমার হেমকান্ত মনে হয়, তা আজি এরে যে কম বয়সেত্ত মৃদঙ্গহান কি উপার্জনর কা কররহান, না সংস্কৃতিহান ধরিয়া থনা, না কিসাদে রুচিহান, আজিকার ইয়াং জেনারেশন, দাবদিতে গিরকে কিসাদে মোটিভেট অইয়া জিনিসহান আইলেতা, দিয়াক চুটি। আনার কারণ অ্যাকচুয়ালি মি সাংস্কৃতিকহান ধরানির কাউ না। মেইন ইয়া মি বাগে, মি পয়লা তবলা বৈশাখ দিলি তাই। দেনার পরে শিলচরে বাঙালি প্রোগ্রাম প্রায় বাজানিও করলু me. District library programme কিতা বাজাও দিতাম। বাজিতে বাজিতে 94-এ না 92 ফ্ল্যাট আনা, ডাঙর ফ্ল্যাট আনা আছে। District library programme Ahan আছিল তা। আতে তো ফ্ল্যাটে অসুবিধা, আমি নৌলো কিতালো জিতেগা, আমি লেট অইয়া গিয়া, লগালগ তানু। কিন্তু মি স্টেজত গিয়া পুরা ইউ সুগা। তানু বাঙালি আর হলো তবলা বাজিলা। এমন পরিশ্রম করিয়া গিয়া বাজিলে আও 200, 250, 500, এসাদে মানে তানু ইয়ে দিতে আর কি। চিন্তা এহানলো তো মোরতা না হইতে মি তবলা বিশাল লিখুলু বুলিয়া, ওবাকা মোরতা 25 বছর সব হয়েছে। এরপরে মি ডাকে বুলন দিলি তা। ডাকে বুলন দিয়ে আমি 4 বছরের ভিতরে ডাক বাজানিহান পুরো মাস্টার ডিগ্রি মানে কীর্তনাঙ্গ পর্যন্ত আমি কমপ্লিট করলু। কমপ্লিট করার পরে আমি এবাকা মি ডাকুলা হইয়া বসি। কিন্তু মুই এবাকা চিন্তা করুরি তাই এহানতে বারানি হালো ইয়া না এহানতে জাতর সাংস্কৃতিক আহান। এহানর হব্বা করে হাবিয়ে যেমন ধরিয়া তুলানি লাগে জিনিস। আতর ক্যাপাসিটিহান বাড়ি, কিন্তু কুমেল বাড়ানি জাগাহানতে নাগই। এহান ইলতাই আতর ক্যাপাসিটিহান। এটা আতর ক্যাপাসিটি, এটা যেমন এটা প্র্যাকটিস সব সময় করলে আতর স্পিডহান আহে। বাকি যে কোনো তালহান বাড়িতে নাই। এবাকা যেমন আমার, আমি প্রায় হারপেয়ারতা যে এপেই দোয়ার আসি, ইশালপা আসি, অনেক কিছু আসি, কিন্তু পইলাই প্রণাম করতারা, শ্রদ্ধা করতারা, যে মৃদঙ্গ বাদক এগর, আমার যেগো ডাকুলাও বুলিয়ার আমি সাধারণ ভাষায় আমার ঠারে, এগর গুরুত্বহান আমার মহাসংকীর্তন এহানাত অতিরিক্ত গুরুত্বহান জবর। মরণহানাত্ত করে হাবিতার মাঝে, হানতে এহানর প্রাধান্যতাহান কিয়া আমার মৃদঙ্গ বাদকরে আমার নিয়াম দিতারাতা, কারণহান কি? ধর্মীয়ভাবে আমি সাধারণ মানু হারপানি মনিয়ে। স্পেশালিটিহান কিহান? স্পেশালিটিহানতে এহান যেমন গৌরাঙ্গ মহাপ্রভু হরিনাম কীর্তনর কা বুলিয়া তা ত্রিভুবন পুরা বিবুলাই জিনিস যন্ত্র আহরণ করে, যেমন মানে তা হরিনাম কীর্তন করানি মনাতে। ওই কইতে তা মৃদাঙ্গ আহরণ করলো তা। জগন্নাথ, গৌরাঙ্গ মহাপ্রভু মৃদাঙ্গ সৃষ্টি করে চামড়াতে লাগিল। লাগানির পরও ডাকুগো না রহিল। না রহানির পরে ডাকুগো নিয়া তা মন দুঃখ ইয়াতে বারা দিনিয়া থদে হিল তা জাগাহানাত। মানে জাগাহানাত বারা দে থসি জানতে ও জাগাহানাত মাঝে বারো সবসময় মানে জেলাগো মানে ঘর দুয়ার সাফ করে দি, কিতা করে দি, সাফ করে দি জেলাগো। এই জেলাগো কিতা করে দি বুলে, কলদারে দি, কিতা দি করে দি, হাবির মাঝে বারো ডাকুর মাঝে তুই শালি টালি আতে, তাহলে উতাও যেমন বালিয়া উঠে দি, লাগিয়া উঠে দি। হয়তো ইতে ডাকুর মাঝে শালি তা লাগানির পরে ডাকুর সামনে থাকো হানিয়ে করো। আধা দিন জেলা এবারে যাতে টং টং রো, হাতে গৌরাঙ্গ মহাপ্রভু ডাকু আসলে বাড়ি আসলে রো। তো ও নানতে হানো। এ চামড়াত যে কোনো জিনিস আহান লাগিলে শব্দহান উঠব বুলিয়া গৌরাঙ্গ মহাপ্রভু লগালগ তা চিন্তাধারা করিয়া যে কোনো জিনিস আহানলো এরকম করিয়া এরে কিরণ এতা লাগা, হাতে ডাকর কিরণ। ভালো কি আমার শব্দ, এ ডাকর শব্দহান আইলে হরিনাম কীর্তনহান করতো নুঙি না। ও কারণে আজি এরে ডাকেগো মানে পল্লা বাড়ানি লাগে তার। ডাকগই আরম্ভ করানির পরে পিছেদে গাইবই লাগে। আর তা আধ্যাত্মিকগত যেমন আমি যেহান শুনেছি অবধৃত মৃদাঙ্গ বা কোনো আধ্যাত্মিকগত আরাকউ দেবতে দলাগো য়ারি আছে এগর ভিতরে না ওইটা? আছে, মামা, আমি এবাকাও তাহাবি য়ারি না অবধি। তো আমি যেমন য়ারিহান মাতি, যেমন আমার ধারাগো আর কি। কীর্তনাঙ্গ ধারাগো। আমার কীর্তনাঙ্গ ধারাগো কিসাদে আছে বুলতে যেমন পয়লা আমি বাড়েইতাই শ্রীরাগ। শ্রীরাগ বাড়ানির পরে যেমন 2 নম্বর পালা বা দ্বিপালার কর্মহান করলা। কোনো দোষাদোষী আহান আছে, কোনো কিতা আহান আছে। ঔহানাত কিসাদে বাজানি। আচ্ছা। মেইন প্রশ্ন আহান। ঔহানাত কিসাদে বাজানি। ঔহানর দ্বারাও সাধনা লাগতই। যে মিতাও কোনো দোষ আছে, তার ত্রিপাদ দোষ আছে না কোনো দোষ আছে? যদি কোনো দোষ ত্রুটি নেই থা, ঔ কর্মহার মাঝে দ্বিতীয় নম্বর পালাহানাত দ্রব্য বাড়া পাতে, দ্রব্য বাড়া পাতে, যে কোনো বাড়া পাতে। কিন্তু কোনো দোষাদোষী থাইলে ঔগোর মাঝে রাগ দুগো বাড়াই লাগতই তা। লীলা রাগ, হরিনাম রাগ, আর রাগ তাই মহাসংকীর্তন রাগ। লীলা রাগগো কিসাদে জাস্ট, ঔহানর তালহান খানি গিরকে দিয়া পারতেইতা। লীলা রাগগো জাস্ট তালহান। লীলা রাগগোতে আমার যে পয়লাকার শ্রীরাগর লগে same to same সমান। তো লাস্টে মানে তার গল্প খানি গল্প কাটা আনা আলাদা। ঔ তো পুয়ান হুনি। বাকিতে পয়লাকার শ্রীরাগ যে আছে উপরে রেখে। আর যেগি রাগেগি মাততেগি খানিহান দর্শকরে হুনুইলে হবা। সময় যেহেতু আছে, ঘন্টা আহানর গজে। এগো ইলতাই? লীলা রাগ। লীলা রাগ। লীলা রাগ গল্প। আচ্ছা। অপরা ওনার গল্প আর কি, মেইন গাথান আর কি। এগো কিয়া প্রয়োজন তা? এগো প্রয়োজনহান তাই ওতে রাধারানী ভগবান শ্রীকৃষ্ণ, তার দুই নাচেছি। আতে এরা ও বাইরে কোনো দুষ টুষ তাইলে কাটিয়ে দিতে। আচ্ছা। পাতা আরাক আগো ইলতাই হরিনাম রাগ। হরিনাম রাগ ইলতাই বৈষ্ণব রাগ বুলিয়াও মাততারা কোনো মানু, কিন্তু মেইন তো হরিনাম রাগ, ও বাইরে লোকতে আরো হবা। ও নাম কীর্তনে তাকে মাঝে 1 নম্বর রাগ ইয়া থাকলো, যে কোনো দুষ আছে তোমার কাটিয়ে দিতে। যদি নতুবা কোনো সভা বা কোনো অজা হইও, কোনো কারণবশত যদি নাহলে মহাসংকীর্তন রাগ। মহাসংকীর্তন রাগ বারানি। আচ্ছা। দলে হবা। দলিয়া বাড়ি হবা, মানে কর্মহান উদ্ধার হইতে। আচ্ছা। আচ্ছা, এত বাদে আর এক জিনিস আহান, যেমন রাগ করতে রাগ বাগি, পয়লাকার শ্রীরাগ কর্মহানা। রাগ বাগি না, তুমি কি হালো জিনিস মান শুদ্ধ করা। রাগ বাগিয়া গেল। বা পারানি। রাগ বাগিয়া যদি গাথা আন্দোলন নষ্ট করে দিলে, ওই মাঝে রাগ তো শুদ্ধ করতে না। যে কোনো ডাকুলা এবারে বেরলো। ওই খাও তা শুইলা মানুষ, রাগ বাগি, রাগ বাগি দিতাম। তো কি বললো? ও বা দুখান জিনিস আহাতা, চৈতন্য সংসার। আর আহান গুরু সংসার। চৈতন্য সংসার মানে তাই সাদে, মানে উহান বাড়িয়া তি রাগ তো শুদ্ধ হইতো, তোর গাড়ি কোনো দুষ্কৃতি পারে। উহানা তো মৃত্যু না কা বুলিয়া কি হানো রানী চৈতন্য সংসারহান না বাজিয়া যদি গুরু সংসারহান বাজা, রাগ ও হাবি শুদ্ধ হইয়া যিতইগা, এত বাদে তোর গাড়ি তো দুষ না লাগবে। ওকে। গুরু সংসার উহান তাই, যেমন আমার পয়লাকার গুরু রাগ তাই, এই যেমন আমার ইশালপাই তুরি রাগ তাই, মেইন গুরু রাগ, তুরি রাগ বুলিয়া যে ইশালপাই রাগ, ও তাই মেইন গুরুদেবর মূর্তি হয়। আমার তাও সাথে হুকান রাগ বাবা, ওই আমার তা মেইন। চৈতন্য রাগ যেগো মাতলে। হ্যাঁ। ওগো আক্রম বাড়িয়া দেওয়া চৈতন্য রাগ না, চৈতন্য সংসার। চৈতন্য সংসার ওহান কিসাদে বাড়ি তারা। আতে মি বা গুরু সংসার হইলে জানো পরিষ্কার। এবার গুরু সংসার ওহান কিসাদে সে বুলেতে, যেমন আমি পয়লা বাড়িয়া তাই, তেইন, তেইন, তেইন তা, তার গিন, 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 টেং, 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 টা, টা। এগো পইলা যাইবা, দেখো, এগো মুরগা এগো। ধিন, তা, তা, টেং, টা, টা, তা, টেং, টা, টেং, এগোলো আরম্ভ তা। এগোলো আরম্ভ হানতে, এর আগো ওই তাই মেইন গুরুদেবর আগো পইলা বাগা দেসেগো হানতে। এবার গুরু সঞ্চারহান কিহান অসার বুললে, উহানেই গুরু সঞ্চারহান হতা। যেমন, গুরু সঞ্চারহান বাজন উহান নিয়ে বা বাজিয়ে উহান নিয়ে। আগো। এহান গুরু সঞ্চারহান। হ্যাঁ। এহান যদি অতি পাদদেশে আলতা, কোনো কারণবশত কোনো জখম আহান ইয়া, কিতা আহান ইয়া দেউ, এই গুরু সঞ্চারহান যদি মানে অপমৃত্যু মাতে পারিয়ার। অপমৃত্যু তা বলতে মানে পুরা পূর্ণ অপমৃত্যু দিতে বৈঠা সঞ্চার লাগে। হ্যাঁ। বৈঠা সঞ্চার মানে পার করতে। মানে বাবুনা ও যে বাগা দেবো, তুই বারো বৈঠা সঞ্চার কাম না হইতো। তুই ব্রহ্ম সঞ্চার না। আচ্ছা। তে রাতি এবাকা রাতিকার কীর্তন যেমন অষ্টকালর কীর্তন। ঔতার পর্বহান। মিও বাতন দিয়া বারা উইগা প্রায়, উইগা বাজানি, কিন্তু প্রচারের উবাজি তারা ওখানে তারাও খানি যেমন সিলেবাস ওহান নিহান কমতা। কিন্তু ওজার লগে হাবি ভক্তি করি আমি মাত্র সিস্টেম আহান। পয়লাকার পালাহান যে আরম্ভ অইল। আরম্ভ অনার পরে দ্বিতীয় পালা। দ্বিতীয় পালা সময় তাই পেতে রাজসান নাই। রাজসানর মাঝে কি রাগ বাজানি? যেগই মনেইলু হাউন মনেইল রাগ বারাইতারা। আচ্ছা, যেগো মনেইলু গো, উগো বারাইতারা। বারাইতারা। আতে বাতে ভগবান শ্রীকৃষ্ণ রাধারানী যেবাকা রাজসানর মাঝে নাচতারা যাবা নাতে, ঔহান উঠে লীলা রাগ বাজানি। ও। আমি নিয়মহান। কোনো কোনো গৌরমঙ্গল বারাইতারা, ইয়ে বারাইতারা, যেমন তানু বারাইতারা, তানু যে পারলো, মি তারে যেমন ভুল ভুলানি আনতে না হইতো। মোর মানে ধারা হইতে এসাদে আর কি, রাজসানর লীলা রাগ বাজানি লাগে। এতো বাদে রাজসানর ব্রহ্ম সঞ্চারহান বারা, যদি ব্রহ্ম সঞ্চারহান না হতা, তানু হানি বারা দেনা লাগতো। ব্রহ্ম সঞ্চার ব্রহ্ম সঞ্চার, ব্রহ্মতালহান। ব্রহ্মতালহান কুম্বাকা দরকার অরতা? রাতিকা রাজর পালার মাঝে বাড়ি একটা। এহান বাড়িলে যেমন তানু যত কর্মকর্তা গরুর যত দুষ পুরস্কার, মানে পূর্বাপুরুষ তার উদ্ধার হয়ে যায়। আচ্ছা। তার মানে এরে যে কীর্তন করতেগা গরমাং অইয়া বা অমুক অইয়া যে আমার লোককথার মাঝে ইয়ারি আহান আছে যে, অঘটন ঘটের, অমুক অইতারা, এসাদ অইতারা, তা কি আদৌ হাইহান এহান? হাই বাতে গরমাং অইয়া উড়া বাড়িতারা। হাইতা, অপি যে অঘটন ঘটানির পরে সমাজে বহুত কিছু টটরতারা যে, আগ্রহ হুনিয়া না হয়, নিজে নিজে দুঃখ করে টটরতারা, কর্মকর্তার ঘরে ভুল অনির কারণে এসা এসাদ অইয়া, অঘটন ঘটিল, এতা অইল, অনেক কিছু টটরতারা। আনতে এবাকা আমি যেহান আমার আত্মবিশ্বাসহান যে ডাকগ যেগো ধরের, এগই কর্মহানাত কুম্পেই দুঃসান আছে ঔহান হারপা পারের। যেমন আমি হারপেইলাং তা সুশীল ওঝাই, যেমন মি এসাদে হারপাসু যে, নাং ধরে নাও মাতিং, মি তাগর শ্রাদ্ধহান করা যিতে তা মাতেছে, এগো অপমৃত্যু অসেগো। তানু লুকিয়া থসি, তানুর গুরুর তাই। ঔহানে উনি নানা কুম্পেই তাক্রম বাড়িতে ঔহান ধরেছে। এরে যে, এহান তো আমার সমাজর অপূর্ব শক্তিহান যেহান ডাকবো তা। আনতে ঔরে ঔ জিনিস ঔহান ধরানির যে গুণহান, তালহান, কিসাদে হারপেইতারা তা ডাকুলা গো। মা বাবা তে জানি আছে, ঔহানতে তানু কিসাদে হারপা পারতারা তা ঔহান। ঔ কাইতে, উতা করতে গেলে খানি ইয়ে করাই লাগে। মেইপাক, মেইপাক সাধক করাই লাগে। আচ্ছা। আচ্ছা। তাইলে এবাকা এরে যে, বিভিন্ন দুষ ত্রুটির কা বুলিয়া কর্তা বা হাব্বির এরে ব্রহ্ম সঞ্চার বুললে তা। তে ব্রহ্মতাল এহান, এবাকা হান, বড় ইম্পর্টেন্ট এহান, তাল করতে কিতা সহজতা এহান? না, হাবিত্ত আস্তা সমাজর মাঝে যত তাল বাজানি মাঝে হাবিত্ত করি না ব্রহ্মতাল। ব্রহ্মতাল। ব্রহ্মতাল দুহান। আহান লাইসক, যে নাচতারা ঔহান। হ্যাঁ। আহান আচ্ছা। লাইসক ঔহানতে মাটি নাও কঠিন, হ্যাঁ। তাল কেন হাবিত্ত কঠিন। ওটা 4 মাস। ব্রহ্মতাল এহান। 4 মাস পুরা। ইকরিয়া, পাকরিয়া, কোনো মতে কিতা কিতি করিয়া আমি ধরো 4 মাস সময় লাগে। আচ্ছা। তাইলে ব্রহ্মতাল এহান কি আমি এহান কীর্তনে, শ্রাদ্ধে বা কীর্তনে আমি দেহে পারিয়ারতা, আমি হারপা পারিয়ারতা এহান? না, এহান তো শ্রাদ্ধে বাজানি না করতে। আচ্ছা। কীর্তনে রাতি রাজর পালাহান করানি লাগে। রাতি রাজর পালাহান। হ্যাঁ। আর তো ওহান আমি আমার সমস্ত দর্শকে হাব্বি ওহান দেহানি মনিতারা, এ ব্রহ্মতাল এহান কিসাদে এহান। এহান ইম্পর্টেন্টহান যেহেতু, এহান আজি আমার মৃদঙ্গবাদক হেমকান্তি গিরকে ব্রহ্মতাল এহান দিতই, এহান হাব্বিহানে গিরিগিথানি মনোযোগ দিয়া চা দিবাং। Please carry on, ব্রহ্মতাল এহান। আরে তালহান, বাড়িত তালহান ইয়াম দিগল আছে। হ্যাঁ, ও কিতাও নেই। শর্ট টাইমহান। না, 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 দিগল অক। পুরা। না, না, পুরা দিগল অক, নো প্রবলেম। কিতাও নেই। তিশালপাও অ্যাড করে পারর, কোনো আপত্তি নেই। না, না, আপত্তি, ব্রহ্মতাল অইলে প্রবলেম নেই। আচ্ছা, ঠিক আছে, তি নিজে পারলেও মাত, কিতাও নেই। আর মি ব্রহ্মতালহান বাজেইতৌ গিরিগিথানি, হ্যাঁ। মি কীর্তন করিয়া হালি করে। কিতাও নেই। যেমন রাজর পালার মাঝে হানে হান গেলগা, যেমন জাগরণ। হ্যাঁ। জাগরণ এহান তার ব্যায়াম করি মঙ্গলময় জিনিসহান। জাগরণ এহানর মাঝে রাগ কিভাবে জানি? বাড়িতে গেলে যেমন মঙ্গলময় রাগতা, গৌর মঙ্গল, নদিয়া মঙ্গল, এতা যেমন জাগরণে বাড়িলে মোর মতে আর কি, মি হবা মনে হয়। তাতে নালইয়া মাঝে হাবিতা মঙ্গলহান, হাবি আর হইয়া সূর্যদেবরে ভক্তি করে এসব জিনিসহান। আর তো ওখানে যেমন এসাদে সিলেবাসহান থানা লাগে, তা ডাক বাড়ানি না আমার। যেগো যেবাকা যেহান মনে করে ডুমকো বাজাইতে লাগে। মিতে তা হাবি জিনিস তা হাবি আয়ত্ত করিয়াতে বাদে মি চিন্তা করুম। মি চিন্তা করুম। ডাক দুগোলো বাড়িতারা শ্রাদ্ধে দেহিয়ারতা। ওহান রুলহান নাগই না? গম নেই। গম নেই। গম নেই। আচ্ছা। এবারও হানা পিয়া মাতে তো টানার আর। মোরে বাকা 10-12 ডাক। আমি দুবারে পাত। যে কোনো তালা। তে পূর্বাপুরুষ বা তে মা বা মোর সিপি মাঝে মুক্তির কাবলে জায়গা মাঝে তে one stage programme দোকানি। স্টেজ প্রোগ্রামে তুই 10-12 ডাক করা, চারিগো টানিয়া পারলে ওহান ইয়া আলাদা। আচ্ছা। কর্মধারা ওহান না। ধন্যবাদ, ভেরি ইম্পর্টেন্ট কথা। হ্যাঁ, ঠিক আছে। আতে বাকা যেমন জাগরণর পালাহানাত, গৌর মঙ্গল, নদিয়া মঙ্গল, হ্যাঁ। জগন্নাথ মঙ্গল, সারা গা, তা মঙ্গলময় রাগ তা বাড়িলে যেমন কর্মহান খুব সুস্থ হইয়া যাবে। আচ্ছা। এহান মোর মতহান আর কি। কিয়া বুলতে মিতে যত কোনো রাং দুগো তিনগো যে রাগ না পাবো। ছয়গো রাগ, 36 রাগিনী। ও তোমার ছয়গো রাগরে বারো 36গো রাগ করিয়া বিভক্ত করে। ও তার মাঝে রাগ বিসাতে বিসাতে কুম্পি কুম্পি ইয়া সারা বিসাতে কালেকশন করে রাগ হাবিয়া লুকা। তো ও 36গো মি ওনা লুকা। নাহলে আমি 28গো রাগলো জানো। 28গো রাগলো জানো। 28গো রাগ তো বাতে আতে তো সুতানি হলো। যেতা হিকতারা সৌতাও, বাতন পেয়া পেয়া ওটা বিদেশে তো দাবি তারা বিদেশে হিকানি সময় যেতা আমি বলতে মুক্ত। বাদে রাগ তারি পাহুরে পাহুরে মুক্ত হয়ে মোরাঙু এবাকা মনো 10গো 12গো রাগ ওটা এমন এমন কঠিন রাগ ধরে ধরে আনি। আচ্ছা। এবাকা মামাই মোরে ব্রহ্মতালহান বারানি তা বললো। আমি ব্রহ্মতালহানর আস্তে আস্তে বাড়ি লাগো কীর্তন। কিন্তু শর্ট করে আমি তো হইতো শর্টকাট করিয়া। না, না, পুরা তার নিয়ম ওহান, পুরা বাড়িয়া যাগা গিরকে। যেহেতু ওহান, ব্রহ্মতাল ওহান, হ্যাঁ, লাগক। কতিহান সময় লাগতো এটা? প্রায় আধা ঘন্টার উপরে লাগতো। ব্রহ্মতালহান আজি যেহেতু এহান আপদ বিপদ অরহানতে করোনা ভাইরাসর, মহা ব্রহ্মতালহানর মাধ্যমে করোনা কিতা না করো আমিও এ ভিতর তাল করতাং নাই। হানতে গতিকে আজি যেতাই যেতাই এ ব্রহ্মতাল এহান দেখতাই, হুনতাই, হাব্বির মঙ্গল হইতই। গতিকে এহানাত কোনো নেই। ব্রহ্মতালহান, এতা বারো কীর্তন আহানাত, লক্ষ লক্ষ টাকা খরচ করে কীর্তন আহানাত দিতারাও হান। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাধ্যমে আমার অজা হেমকান্তি গিরকে ব্রহ্মতালহান বাড়িত ভাগ্যহান। আয় বইয়া কিতাও নেই, তার তো এটা কি ভিতরে করা আছে? ক্লাসিক্যাল থাকবে না। ব্রহ্মতাল এহান গিরিগিথানি কিসাদে, অপরহানতাই এক ফাঁক দুই তাল, দুই ফাঁক, বারো তিন ফাঁক চার তাল। আচ্ছা। যেমন এক, দুই, হ্যাঁ। চারি, এক, দুই, তিন, চার, 12। ও। এহানি তালহান। তো এমনও কঠিন তালহান, এহান ধরে না লাগবে যে হাবি এহানাত থাইতারা না। ও। ব্রহ্মতাল এহান। আচ্ছা। গিরকে, মৃদঙ্গবাদক গিরকে খোলা আলোচনা করে পারর, কুঙ্গই হবা আমার সমাধানর পথগ ইলতাই, আমার পূর্বাপুরুষে এ যে আমার কীর্তনাঙ্গ যেহান, কীর্তন এতা আনতেগা, নিয়ম ছাড়া আজি ধন সাম্পালর সালেদে বুলিয়া অনেক নিয়ম ছাড়া অইয়া যে বাকা আমার ঔহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাধ্যমে হাব্বিও হারপেয়া অবগত, অনেক অজারে লৌচেয়া আগর আগর প্রতি সৎভাবে আমার দেশি পূর্বাপুরুষের জিনিস যেতা যেতা গিরকর, যেমন আজি গিরকে দুগো তিনগো ডাকলো শ্রাদ্ধে নেই, যেহেতু এহান ইমাওয়ার উদ্ধারে করতারা কাম আহান। ঔদিন যেহান শাস্ত্রগত, রীতিগত ঔহান অনা থক। ঔহান বাদে যেবাকা আমার কম্পিটিশন আহান আছে, সংস্কৃতি কম্পিটিশন, ঔপেইগা 10গো নাগই 12গো লো ডাকর তাল দেউলে আপত্তি নেই। কিন্তু ইমাওয়ার উদ্ধার, কীর্তন, নাম শ্রবণর জিনিসে এতা এলাও নেই বুললে হান, ইয়ামপারা গুরুত্বপূর্ণ বিষয় আহান। ধন্যবাদ মি গিরকরে জানাউরি হান। আর কৌ ত্রুটি কুম্পে কুম্পে আজি বর্তমানে অর গিরকে তুলিয়া ধরতে কোনো আপত্তি নেই। মুক্ত মনে ঔহান তুলিয়া ধরে পারো। আর যাতে ঔহান ফার্দার কোনোদিন ভুল না না। আর তার মাঝে যেমন কি পাদদোষ, কিতা কিতি খাপসারা, বাড়িধারা, আমার জিনিস আনা আতা। মি খায়ও যাওয়া গিয়া জিনিস আন ধরেছি কিতা। ডাকলা ওরা। মানে, রাং ঠিকই না, ওদিকে শুন না, মানে, তা বাজিল হান মি তারাং দলু, তা দৌড়ানি পরে মি তা করলো, ওজা, এখানে আমি বাজিল হান, তে ওহান করলো, কইতা, ইতা ধরো, তা বলে মোরা করলো, তো আমি তা ধরেছি। আয় বাবা, নীতি আনতে হান, তা মোরা খাইও যাবো। তে ও যেমন নীতি আনে বা যেমন কল্যাকার আমার হুকাং রাগো, হ্যাঁ, হুরাগো, বকিতা নুনা। তুরি রাগো। তুরি রাগো বলতে, তুরি অর্থ কিতা মানে যে কোনো আজি যেমন কুটি আন ফারেছে, কিতা আনছে, রাগো যেমন বাগিতা না, কুটি আন ফারলে কিতা করতারা, সিলাই করানি লাগে, তা কুটি আন লাগে। আর ওখানে মাঝে তুরি রাগো বলতে কি আনছে, এ তুরি রাগো যদি বিজয়হানর মাঝে গিয়া, আমার যে কোনো গুরু সঞ্চার হান, নতুবা হরিদাস সঞ্চার হান বাজে গিয়া, তুরি রাগো যদি সালপা হয়ে যাবে, হ্যাঁ। গিয়া বিজয়হানর মাঝে যদি লিখ করতারা, ওখানে তো জিনিস হবার কথা নয়। ওখানে হাবিত্ত হবার নিয়ম নেই। ওকে। বিজয়হানর মাঝে বাজে। হাতে বাকা আমার ব্রহ্মতালান বারানি তুইহানর মাঝে আমি তোর পার্টি যে গিরকরে পরিচয় আন দিলে হবা। হ্যাঁ। হ্যাঁ। ওকে, ওকে, ঠিক আছে। তাইলে ডিল না করিয়া আরম্ভ। এবাকা ব্রহ্মতালহান। যে ব্রহ্মতালহান করলে কীর্তনর, বিশেষ করে শ্রাদ্ধে হানে লাউনি বুলল গিরকে, এহান অইতাই কীর্তনর কুম্বাকা, কোন সময় বারানি? দে। নিত্য বিপিনে বনমালী সখীগণ মণ্ডলী সাজে। গোপীলাস মৃদাঙ্গ মুরুজ। করতমঞ্জিতমঞ্জিরা সখীগণ গাওয় সান, বাজে ব্রহ্মতাল ইন্দ্রতাল, একতাল প্রথম তাল, নাচেত দিগি থেই থেই দিগিদা নৃত্য অতি বিপিনে বনমালী। আজি পয়লা ব্রহ্মতালহান দেয়ানির সুযোগ থানি, এবাকা ব্রহ্মতালহান জিতে প্রায় আধা ঘন্টা, তাইলে হাব্বিরে ধৈর্য সহকারে চা দেনার মি হিচা করুরি। নীর নীরদরুচি তনুবরতিবম। নীর নীরদরুচি তনুবরতিবম। ব্রহ্মতালহান বারানি অর গিরিগিথানি, almost half an hour. কীর্তনর যেবাগা রাসহান অরগা, কীর্তনর দিনে বারানি অর, যাতে দূষিত তা হাব্বি কাপে পারানি। আজি করোনা ভাইরাসর মাঝেও যত দোষ ত্রুটি আছে হাবি মাংকরানির গাই এবাকা ব্রহ্মতালহান বারানি অর। হাব্বির মঙ্গল অক, হাব্বির হবা অক বুলিয়া specially introduce that ব্রহ্মতাল। এবে আহিতাই হেমকান্তি সিনহা, বালিসিনহা। বালিসিনহা নয়াগ্রাম, হেমকান্তি সিনহা from Chengkuri. এবাকা ব্রহ্মতালহান এবাকা এহান মোটামুটি দোষ ত্রুটি হাবি নেয়নির কা বুলিয়া ব্রহ্মতালহান গিরকে এবাকা লেইক করলো, যেহানে কীর্তন আহানাত রাস আনার সময় বাড়েইতারা, এহান শ্রাদ্ধে বা অন্যান্য বাড়ানি না করের, এ ব্রহ্মতালহান এবাকা বালি বারো হেমকান্তি গিরকে এহানরে সুন্দরভাবে পরিবেশন করলা। কিন্তু এবাকা যে এবাকা এবাকা অনেক রাগের যেহান, রাগ রাগিণী যে আমার ডাকঘর মাঝে যেহান ধারাবাহিকতাহান, যেমন আমি কীর্তন বা শ্রাদ্ধ, এতা আমার যে কোন কোন পালাত কুম্বাকা কিসাদে হমানি লাগের, কোন রাগলো কুম্বাকা হমানি লাগের, ওহান one by one Ahan দেউলে হবা ইতই। যেমন অকরা আগত্ত সিলেবাসহানর ডেকিগো লেইকরা আহান পেয়া দিলে আমি নিয়ামপারা উপকৃত অইতাঙাই, লগে এলাহান থনা খানি। এলা ওহান থইলে, যেহেতু ইশালপা হতে নীল হানতে, ওহান গিরকে ওহান করলে হবা ইতই। না, না, হাদিত এহান লাইন না, এহান পুরা টোটালি, হ্যাঁ, ওজারেলো ডাকতে কিতাও নেই, যেমন নাও পারতই না। আচ্ছা। যেমন এবাকা নিয়ম, হ্যাঁ, যেমন কর্মহান কুম্বাত্ত আরম্ভ অর, কোন জিনিসহাত্ত, যেমন রাগগ আরম্ভ অইতই শ্রাদ্ধহানাত, ও রাগ দইগে খানি বাড়া দেই, মানে ছুটি আহান অইল। আমার এডমিন গিরকে মাতের তাই, গিরকরে মি কিত্তাও না মাতিং, তি তোর মতে মাতিয়া যাগা। গিরকে যদি তোর নিজর মতে হাব্বি মাতিয়া গিয়া পাররগা, তে মি প্রশ্ন বা মাতিল কোনো দরকার না লাগে। এহান যেহেতু তোর ইন্ডিভিজুয়াল প্রোগ্রামহান। কিন্তু মোর মাতানি উদ্দেশ্যহানতে গিরকরে পাংলাক করানিহান, আর কিত্তাও নাগই। মি কোয়েশন আহান করিলে ওহানাত শ্রুতগ পেয়া, যেমন তি আগুয়া পারলে, যেহেতু এহানাত তি হাব্বিগই 10গর মুঙে হাব্বিগই হাবিতা মাতে নারতারা। ও সূত্রে। তো যাই হোক, এবাকাও আমার এডমিন ডক্টর মানস গিরকে ফোন করে মাতলো। গিরকে, গিরকর যেহান মতে, যেহান বিদ্যা বুদ্ধি করেছ, ওহান মতে মাতিয়া যিতেগা, কোনো আপত্তি নেই। এবারতে সনাতন নিয়ম হয়, যে কৈলাসী রাগ বাড়ানি, বাড়িয়া পিছেদে তিনতালহান আরম্ভ অইতই, এরপরে মেলহান বাড়িতাঙাই। মেলহানর পরে আইতই, কোনো ওই মনিলে 10 কুশহান বাড়িলা, নাইলে নসলহান বাড়িলা, সাথে ইয়ে করে লাস্টে বিজয়ী পথে যিতে। সম্ভব কিতা দেনার পরে বিজয়হান অইতই। নিয়ম মানে। কিন্তু হানা মাঝে নিয়ম আনা হাতা। হান মাতানি তে মনাউরি হানতে। মাতানি মনাউরি, মাতানি ও আগত বারো। শান যেমন ওহান মাতলে বারো অন্য মানু মোরে ইয়ে করতে পারে। নিয়মহান তে হান যেমন আমার মেলেহান, যেহান শ্রাদ্ধ মেলেহান। এহান নিয়মে গোসল দেনা লাগে। তাতে যে কোনো মরাগো, যে কোনো কিতা হলে গোসলহানর মাঝে যদি মেলেহান দিলে, মিতা ওর দুষ্কৃতি হাব্বি কাটে যাবে। তাতে ইশালপাই বারো কিতা করছি, কোনো কোনো ইশালপা আছে, ওজার আছে, তানু গোসল তাতলা করি নিয়া, দুটি দিতারাগা, কোনো ইয়া, অভিশাপে দিতারাগা। এহানতে কিন্তু হাব্বিয়ে বই আলোচনাহান করিয়া যেমন এহান সিস্টেম এহান ঠিক করে লাগে। সিলেবাস আহান থানা লাগতো যে আমি ডাকবার ইয়ার এলা দেনার ইয়া। এমন কোনো ইশালপাসি মেলহানর সময় মেলহান না দিলা করি, ও ওরে একদম পুরা বিজয়হান অইতে মেলহান দিতারাগা। মেলেহান তাই পুরা সরাতহানর মেইন যোগ, মেরুদণ্ড। কর্মহানর মেইনগো আর কি মেলেহান। মেইন জাগাহান মেলেহান। এহান যেমন কিসাদে করিয়া, যেমন হাতে বইয়া আলোচনাহান করলে হবা, আমি মনে করু। সিরাওতে Live channel. Live. Finish করে দিতে। হ্যাঁ? বন্ধ করে দিতে পুরা।